মরহুম মগফুর জাফরুল ইসলাম চৌধুরীর থইয়েরগিয়া, থইয়েরগিয়া, বানাইয়া, ফরাইয়া, বিদ্যা, শিক্ষা, আদব, কায়দা, সর্বোপরি যোগ্যতায়। ঠিক না বেঠিক? যিবারে তৈয়ার গরি বানাই লইগিয়ে, আর ফেললে তুললে বোলাবো। ইবা মিশকাতুল ইসলাম চৌধুরী পাপ্পা। আজকের এই দোয়া মাহফিলর মধ্যমণি। আঁই আর কোনো নাম ন হই, কোন বগুড়ার দলর খেলার একদম সিরিয়াল ধারাবাহিকভাবে আঁরার এই বাঁশখালীর সভাপতি, জেলা নেতৃত্ব, আঁরার স্যার পর্যন্ত এডে উপস্থিত আছে, আঁরার দলর নেতা অকল। আর যারা সামনে বই আছন, অধীর আগ্রহে জাফরুল ইসলামর প্রতিচ্ছবি পাপ্পা সাবরে চাইবাল্লাই আইস্যন যে, বিশেষ গরি চাইবেনও, ভোট দিবেনও, ভোট গরিবেনও। আর নানাদিন বিরোধ হাজ গইজ্জন, লাথি আইয়েরে বই দেইক্কন। ইন কি মহব্বত নয়? মহব্বত অয়। তই আরেকখান বিশেষ গরি শুকর গরি, এডে বউত নেতা, যারা নওয়ারত্তুন, এই আঁরার নেতা কর্মী অলরে দাওয়াত দিয়েরে, সংগ্রহ গরিয়েরে, বৈঠক গরিয়েরে, ওয়ার্ডে ওয়ার্ডে উডন বৈঠক গরি, এডে মিছিল সহকারে লই আইস্যি। অনেক নেতা দায়িত্ব পালন গরের, কেউ তিয়াত আছে, আর কেউ বসি, আর কেউ ওই আরো দুর্দৈন্য, একদম ওই মাঠর উত্তর দিতে দেইক্কে দে, এডেও আছে। আঁই তো গিদি 8টা অনর 3 মিনিট, আর 1 মিনিট, ঠিক আছে না? গেল। এহন হতা অইলদে, নেত্রী যেহেতু আঁরার নেত্রী, মহব্বত গরি, আঁরার পাপ্পা সাবর জন্য মনে মনে ন ভাবে, বাঁশখালীর মানুষ কেন গরে, কি গরে, কিছুদিন পর ভোট, এই উডন বৈঠক গরন না, ভোট খোঁজন না, দোয়া মাহফিল গরন না, খবর ন রাখে? রাখে। বিশেষ হতা অইলদে, আঁরার নেত্রী 17 বছর জেলত, ইন যেন তেন জিনিস ন, লাগিয়েরে অন্ধকার ঘরত রিমান্ড গইজ্জে দে, অত্যাচার গইজ্জে দে, মাসর পর মাস, দিনর পর দিন। আর দেইক্কন না, কিছুদিন আগে, আর চোখ, অঙ্গ শরীর, আঁর নেত্রীর ফুলানো আছিল, ইন কেন গইজ্জে দে? মেয়াদি ওষুধ দিয়ে দে, মেয়াদি ওষুধ, মেয়াদি ইঞ্জেকশন দিয়ে দে। এই 2026 সালর ফেব্রুয়ারি মাসত ভোট অইবো দে। ইবার মাঝে নেত্রী যেন অসুস্থ অই যাগই, মেয়াদি বানাই দিয়ে দে, মেয়াদি। ইয়ে মেয়াদি ইঞ্জেকশন দিয়ে দে। এই সময় মাঝে আঁরার নেত্রী, আপোসহীন নেত্রী, বেগম খালেদা জিয়াত্তে এই ভোটর মাঝে থামিগেরে গরিগেরে প্রধানমন্ত্রী অনান দরকার আছিল। আজি ওর সোয়ালে কি? ইতারা জানে কয় বছর পর ভোট আইলে নেত্রী দুর্বল অই যাইবো। সরাসরি বিষ প্রয়োগ ন গরলে মারি ফেলাইয়ে হইবো দে। এক একখান অঙ্গ প্রত্যঙ্গ, নেত্রীর শরীরর অংশ ধাপে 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 তা ড্যামেজ গরি ফেলাইবো। ইবা মেয়াদি ইঞ্জেকশন দিয়েরে নেত্রীরে, অনরা দোয়া গরিবেন। এই যে 300 আসনত প্রার্থী দিয়ে, 300 আসনত এমপি অইবো, আঁরার নেত্রী চেয়ারপারসন, প্রধানমন্ত্রী অইবো। আশা গরি বই আছে দিল, আশা গরি বই আছে। অনরা আঁরার নেত্রীরে দোয়া গরিবেন। সর্বোপরি যেহেতু দোয়া মাহফিল, নেত্রীর হতা বই আছে। 1 মিনিট দাঁড়া ছাড়া কথা ন বলি। জাফরুল ইসলাম চৌধুরী যেনতেন মানুষ আছিল না বা, আঁরা এরে বুঝি দে। ও যা যান দেখলাম না, বাঁশখালী না দক্ষিণ চট্টগ্রাম মাঝে বিগত 100 বছর পর্যন্ত অনেক নেতা মারা না যায়, এন্তেকাল না হয়, এলে যা যা দেখলাম না। এই লক্ষ লক্ষ জনতা আত তুলিয়েরে মিশকাতুল ইসলাম চৌধুরী পাপ্পারে অনরারে গছাই দিয়ে না? অনরা গছি লইয়ন না? ঠিক। তো গছি লইলি, বের মার হাতে দানা সার হয়, দানা সার ভোট দেওয়া ন ফরিবো। তাইলে গরিব বুঝাত কি দানা সার ভোট দিতে? দিনর মাঝে হাজ গইজ্জুম, লাথি এইল্যা শাল লই, এইল্যা হোড লই, বৈঠকত আই যাইয়ুম। এইল্যা প্রোগ্রাম শেষ গরি, দোয়া মাহফিল গরি, উডান বৈঠক গরি, মা হালর ঘরে ঘরে সালাম দিবাল্লাই বাপ্পা সাবর ধানর চারা যাইয়ুম গই। হষ্ট গরন ফরিবো। হষ্ট গরন ফরিবো না? হষ্ট কিল্লাই গরা ফরেদ্দে? পুকুরির মেইদে এডে আছে, আরো 2000 মানুষ। ইয়ার বাইরে হদ্দুর আছে? দোয়ানত? ওই যে কি বাজার কথা? চৌমুহনী বাজার? হদুন আছে? ঘর হদুন আছে? ইতারা আরো গঅন ফরিবো? আঁরা রাজনীতি গরি দি, নেতা অক্কল আছে দি 130 জন। বাইরে গরি দি কে হজন? হ্যাঁ? 70 জন। ইতারাও দল গরে মহব্বত গরে। বিএনপি বড় দল দে বিএনপিরে বেশ গরে, আর ছোড আর অল্প স্বল্প গরে দে, অল্প অল্প সোয়াইয়ে সোয়াইয়ে হঅ দে গরে। কুনো দল কেন গরিবো? ভোটুন, ভোটুন, ঘরে ঘরে হই, দোয়ানে দোয়ানে হই, মা বইনরে সালাম দি, ভোট ভোটুন একত্রিত গরি দল বল এক্কান দিয়ান, আর বাক্স ঢুকাই দিলাম, ভোট যদি এলোমেলো থাকে, লাভ অইতো না। ন অইবো। অইয়ুম, বিপুল ভোট লইলে হাঁদা অইয়ুম তো। এইল্যা অইতো নয়। আর আছে।